안녕하십니까, 주니건이TV입니다. 너무 오랜만에 영상을 올려서 구독자님들께 죄송한 마음뿐입니다. 오늘이 토요일인데 지금 막 퇴근하고 나오니까 시원하고 날씨도 너무 화창해서 차박을 너무 가보고 싶더라고요. 근데 때마침 제 친구가 청도에서 캠핑장을 오픈했는데 이번 주간이 보수공사를 하고 있어서 고객을 받지 않는다고 하네요. 제가 유튜브를 시작한 지 1년이 조금 넘었는데 지금까지 캠핑장을 가본 적이 없거든요. 그래서 사실 조금 기대가 됩니다. 그럼 가서 뵙도록 하겠습니다. 야, 은행 오랜만에 편다. 어. 크네. 앉아라. 너무는 안 되나 이게. 병도 되지, 다 되지. 맨날 이 프로젝트를. 인사해라. 안녕하십니까, 여러분. 안녕하세요. 아, 제 초등학교 친구입니다. 여기 캠핑장 사장이고요. 오늘 뭐 공사할 게 많다고 해서 손님은 안 받았는데 저 혼자 이렇게 와 있으니까 좋네요. 주니건이 TV 보고 오신 분들한테 6월 한 달 동안 장작을 무료로 제공한답니다. 이게 캠핑비도 많이 싸거든요. 많이 애용해 주십시오. 한잔 할까? 자, 한잔. 이 작아 보이지? 잔이 커서 그렇다. 아 그런가? 어. 잘 먹어보겠습니다. 나 관자를 내가 너무 좋아하거든. 와이프가 이거 사놨더라고, 2개. 아, 좋다. 야, 이거 사람 없는 캠핑장 괜찮네. 평일에 진짜 와서 한 번씩 놀아 쉬어야 되겠다. 경험하기도 힘들다. 그렇지? 사람 없는. 아니, 또 이렇게 잘 갖춰져 있고 이러면 너무 마음에 드는데. 아니, 제가 캠핑장을 가본 적이 없어서 이렇게 잘 갖춰져 있는 바닥이랑 이런 데서 자는 게 처음이라서 마당같이 좀 좋네요. 아니, 근데 어디로 가야 되는데? 자전거 타고 갈 때. 이게 바로 뒷길로. 아, 뒷길이 있어? 응. 뒷길로 길이 좋아 올라가면. 아, 그래? 자전거 타기 산악 자전거는 못이 있거든. 드론이랑 드론이랑 고프로 달고 한번 그까지 갔다 와봐야 돼. 저수지까지는 한 500m. 여기도 한번 돌고
친구가 여기 10년 전에 운영을 하다가 잠시 접어두고 또 카페를 했었어요. 부산 송정에서 카페를 하는데 커피 맛이 좋아서 원래 조금 잘 됐었는데 얘가 소금 커피를 갑자기 유행을 시킨 거예요. 소금 커피가 너무 맛있어서 다 줄 서고 그래가 나중에 권리금 받고 팔았죠. 아 근데 저도 맛있어서 우리 직원들도 저보고 사다 달라고. 그래서 제가 몇 번이나 사다 주고 그렇게 했어요. 이제 2차를 하러 친구 아지트로 한번 들어가 보도록 하겠습니다. 냉동실에 저 소주 꺼내었나? 냉동실에 넣어놨다. 이제 세팅이 다 끝났습니다. 아 근데 이거 좋다. 이 공간이. 이 공간이 있고 없고가 완전 틀리네. 이 공간을 두면 이제 사람은 못 봤지. 이게 싱크대가 있어야 된다니까. 그러니까 이 공간이 없으면 친구들 못 봐지. 밖에서만 봐야지. 내가 뭐 캠핑카가 있으니까 상관없어도 다른 니는 친구들은 신경이 안 써요. 다른 사람 다 신경 써요. 아 근데 니 이거 고생했다 이거만. 이제 자고 내일 아침에 일어나서 자전거 타고 좀 주변 좀 돌아보고 마무리 짓도록 하겠습니다. 그럼 내일 뵙도록 하겠습니다. 지금 8시 20분쯤 됐는데 새벽에 못 말라서 몇 번 깬 거 외에는 정말 잘 잔 것 같습니다. 아유, 산책을 잘 했다. 네. 근데 밀키트가 요새 하도 잘 나오니까 그런 게 보니까. 이거 다 됐다. 먹고 왔으면 되네. 이런 게 이렇게 조금 바삭바삭한 먹는 건다. 이게 너무 흐물흐물해지면 또 맛이 없어. 커피 먹을래? 꽃다니 먹자 그래. 좋네. 니 술 안 취하니까 좋네. 와. 대접받는다. 아닌데 대접 아닌데 이건 네가 씻어와야 네, 되는데 씻어야지. 커피 내릴 동안 아씨. 내리는 동안 니 갔다 와야 된다고. 안 뜨겁다. 씻어. 네 내리고 이제. 이 씻어 있는 대접받는 게 아니고.